ইখান চালাইতে চালাইতে নিজর ইঞ্জিন ক্ষয় অইয়া হারছে। আর তুমি যেন কররায় অখানর ইঞ্জিন, ইখানর কিওর ইঞ্জিন? অউ ইঞ্জিনে চলের রে বা। হ্যাঁ? অউ ইঞ্জিনে ইখান চলের। পাম্প আছে না নাই? না, পাম্প বাজি হারছে 11:30টা, আবো একটা টিপ কুনু পাইছিও না, কুচ্ছু না। টিপর নামে কুনু জিও নাই। এক তো কুয়ার মাঝে আগুয়ান বারনিও যায় না। তাতে চলো। ও স্যার, হ্যাঁ? মানুষগুলো তো বাড়িত গিয়া পাইলাম না, অখানো ভাগি গেল না কিতা? কিতা কইতাম, ইতা তো যা কষ্ট দেইন বুঝছো নি? যা তো লম্বা লম্বা মাতিয়া আনইন, গাড়ি গুড়ি লইয়া আনইন তো, আর বাদে ইতা ডাউন পেমেন্টে খুব বেজাল করে, খুব বেজাল করে। শুনছি বাজারো গেছে, চলো আমার লগে চলো, বাজারো গেলে পাইলিমু। স্যার, হ্যাঁ? ও মানুষগুন না কিতা? এই তো মিলি গেছে, মিলি গেছে। গাড়ি মানষে পাইলিছি। আয়, আতে কুটা পাইলিছি না নি? চলো, চলো। এই, এই, দাঁড়াও, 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 দাঁড়াও। কিতা বা, টিপ আছে, টিপ নি? হ্যাঁ? টিপ আছে নি? তুমি জানো না নি? দেখি, মোবাইলটা আছে। তুমি জানো না নি কিতা? এই তো, এই মানুষ না নি? ও তো। আচ্ছা, শুনো। বাড়াইন টাইন না, বাড়াইন টাইন। উবা, তুমি মাতিও না। স্যার কইন। তোমার নাম আব্দুল মন্তাই নি? দূর বেটা। কিওর মন্তাই? কে কইলো মন্তাই আমার নাম? আউরি আন্দু মাত। ওদিকে আসো, তুমি ওদিকে। ও মানুষ না নি? ওই, ওই, ওই। কিতা ও মানু না নি? কিতা ও মানু? হ্যাঁ? আমি তো বুঝতাম রে বো। আজকে তোমার একটা, দুইটা, তিনটা, চাইরটা, পাঁচটা, প্রায় ছয়টা ইনস্টলমেন্ট আটকি গেছে। দেখো, মাস লাগাই সাতটা অই গেছে। সাতটা অই গেছে, না নি? কিওর ইনস্টলমেন্ট বা? কিতা ইনস্টলমেন্ট? কিতা, কিওর ইনস্টলমেন্ট? হ্যাঁ? পাগল উগল অইছইন না কিতা? হ্যাঁ? ইনস্টলমেন্ট তুমি দেন কিতা? হে? কিতার ইনস্টলমেন্ট? তুমি দেন কে বা? ওরা ফত ছাড়ো দি। হ্যাঁ? ছাড়ো বা, ছাড়ো। ছাড়ো রে বা। দম লও, একটা দম লও। উবা না, স্যারর ফোন আইছে। হ্যালো। ও, জি অইছে। ও, স্যার, আমরা অনো একটা, ওই যে একটা ফাইন্যান্স আসছিল না নি? ঠিক আছে, স্যার। স্যার, ও পাইলি, স্যার, এখন এক বাজু করি আইমু, স্যার, দাঁড়াইন, দাঁড়াইন। দেখি রে বা, তুরা হরো, কে তুমি তাইন? ছাড়ো বা আমার, ছাড়ো, ছাড়ো। শুনো। ছাড়ো রে বা। আমার 11টা বাজি আছে, 11:30টা বাজি আছে। একটা টিপটাপ নাই। দাঁড়াও, আমরা আইছি বাজাজ ফাইন্যান্স থাকি আইছি। তোমার নাম অইলো মন্তাই। ছয়টা ইনস্টলমেন্ট। কিওর মন্তাই রে বাবা? আউরি মন্তাই, কে কইলো মন্তাই? ছাড়ো মন্তাই। কিওর ফাইন্যান্স রে বাবা? কিওর ফাইন্যান্স? ওই জায়গা গাড়ির sir number plate খুললেছইন, ইনস্টলমেন্ট তো দিতা না, দিতা না, গাড়ির মাথু ন, মাথু ন। আপনার ছয়টা ইনস্টলমেন্ট আসিছে। এখন আপনার রানিং মাস একটা, সাতটা। আমরা ইখানোর কিওর ইনস্টলমেন্ট বা আমি বুঝতাম পারছি না। আমরা বাজাজ ফাইন্যান্স থাকি আইছি। আপনে এই গাড়িটা ইনস্টলমেন্টে আনছলা, আর টেকা টুকা দিছইন না। ইখান রে বা, আমিও সেকেন্ড হ্যান্ড লইছি রে বা, 2000 টেকা দি। আর ইনস্টলমেন্ট কত? দেখো, আপনে আরও বাতিও না। গাড়ি সাতটা ইনস্টলমেন্ট, ছয় সাতা 4200 টেকা। আর রানিং একটা, প্রায় 5000 টেকা ইনস্টলমেন্ট আটকিছে আপনার। কিতা মাতর বা, দেখি ছাড়ো। ইখান আমি টোটাল 2000 টেকা দি লইছি রে বা। দেই ছাড়ো, ছাড়ো। ছাড়ো, দেই ছাড়ো। ছাড়ো। দাঁড়ান, দাঁড়ান, দাঁড়ান। ছাড়ো। দাঁড়ান। কিওর ফাইন্যান্স রে বা, কিওর ইনস্টলমেন্ট? হ্যাঁ? আউরি আন্দু, আইয়া বেরিল চোখা। আরে কে মন্তাই কও আইয়া আমারে। গাড়ি আমি মন্তাই না রে বা, ছাড়ো, ছাড়ো। অনুভব, অনুভব, ছাড়ো। ছাড়ো। আপনার গাড়ি এখন তুলে এমকি। কিওর গাড়ি দুরিয়ান থাকি রে বা, আমিও লইছি সেকেন্ড হ্যান্ড। ছাড়ো রে বা, কিওর ফাইন্যান্স আর কিওর ইনস্টলমেন্ট? আমিও লইছি রে বা সেকেন্ড হ্যান্ড। দাঁড়াও, দাঁড়াও। দূর ছাড়ো, ছাড়ো, ছাড়ো অন থাকি। আমি কই মানে টিপটাপ নি কিতা নি। আপনার বাড়ি ঘর আমরা প্রায় এক মাস থাকি তুকাইয়ার। দেখছেন, নাম্বার প্লেট আছে, আগে করে দেখছেন, দেখছেন? নাই sir. Number plate কি রে বা? নাম্বার প্লেট তো নাই। ইখান কিওর নাম্বার প্লেট রে বা? আমি ওলা লইছি। তোমার উপরে বহুত বড় চিটিং করে কেস অইবো। তোমার নাম মন্তাই, তুমি নাম পর্যন্ত স্বীকার করে না। না রে বা, মন্তাই নাই। আউরি আন্দু মাত খালি। আমি রে বা সেকেন্ড হ্যান্ড লইছি। গাড়ি, যে তো তুমি তো এটা ইনস্টলমেন্ট দেও তো। আজকে 6000 টেকা ইনস্টলমেন্ট রাখি দিলে। ইনস্টলমেন্ট কি রে বা? আমি 2000 টেকা লইছি আর আমি তো লইছি বালা, ওলা লইছি, নাম্বার প্লেট এটা কোনটা পাইছি না। এখন দেখো, আপনার উপরে কেস অই যিবো। আর কেস অইলে কেস? আপনার ওই যে না রে বা, তুমি তো করো আমার নাম মন্তাই, আমার নাম তো মন্তাই না, তে কেস অইবো কিলা আমার নামে? আপনার উপরে গাড়ি চুরির কেস অই যিবো গিয়া। আপনে ইনস্টলমেন্ট দিতে না। সাতটা ইনস্টলমেন্ট রাখি দিলা। কেস অই যিবো। অয়, আমরা তো গাড়ি তুকাই পাই না, তুমি না গাড়ির নাম্বার প্লেট খুলে রাখি দিছো। আইজ এক মাস থাকি খালি আমরা গাড়ি রাস্তাত নাম্বার প্লেট তুকাই। এখন তোমার নাম অইলো আব্দুল মন্তাই, তুমি এটা নাম, না, তুমি এটা নাম, নামও তুমি মিছা মাতরায়। নামও বদলাই দিছো। গাড়িটা জন আছে, গাড়িটা চেঞ্জ নম্বর দেখছেন নি? দেখ, তাড়াতাড়ি দেখ, তাড়াতাড়ি দেখ। ও স্যার, এখানে চেসিস নাম্বার বদলাই দিছো, চেসিস নাম্বার 1209। 1209। আচ্ছা। আর ওখানে জন দেখছেন, ওখানে জন নম্বর দেখছেন, ইঞ্জিন নম্বর দেখছেন তুই? সাইন দেখি, সাইন দেখি, ইঞ্জিন নম্বর দেখি। দেখি রে বা, থুড়া দম লাগো রে বা, দেখি, হো, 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 উঠো, কিওর ইঞ্জিন নম্বর বা? ইখান চালাইতে চালাইতে নিজর ইঞ্জিন ক্ষয় অইয়া হারছে। আর তুমি যেন কররায় ওখানোর ইঞ্জিন, ইখানোর কিওর ইঞ্জিন? অউ ইঞ্জিনে চলের রে বা। হ্যাঁ? অউ ইঞ্জিনে ইখান চলের। আর ইখানো আলাদা ইঞ্জিন খানো। ইঞ্জিন নম্বর দেখছেন? আমি রে বা, আমি নিজে চালাই, আমি ইঞ্জিন। আচ্ছা, ইঞ্জিন নম্বর দেখোস না, কিতা মানে? নাই স্যার, এখানো ইঞ্জিন নম্বর তো মুটাই লিছো। কিতা রে, ইঞ্জিন খুলি লিছো নি? ওই ইঞ্জিন খুলি লিছো। দাঁড়াও, দাঁড়াও, বড় অফিসার কাছে ফোন করলে। স্যার। হ্যাঁ? স্যার, থুড়া দম লাগবে। হ্যাঁ। আমি এখান সেকেন্ড লই স্যার। আর এখানোর ইঞ্জিন নম্বর, চেসিস নম্বর, ইতা কুনতা জানি না। আর এখান কিওর ইঞ্জিন? আমার নিজর ইঞ্জিন দি চালাইয়ার বাউ, দেখরায় নি হালত। আর আচ্ছা। এবলা করে তো মানে রে বা টিপ টাপও নাই, বুঝছো নি? সারা ম্যাজিকে নিছে গি। ও 11:30টা বাজি আর আবো কুনু টিপ নাই। আমি মনে করছি তুমি তাই মনে হয় টিপও নিতে করি আইছো। আচ্ছা, শুনো, এখন যে ফাইন্যান্সে কুনু আটকিছে, এখন ফাইন্যান্সে কুনু দেবা কিলা? ইতা স্যার, ইখান আমি সেকেন্ড হ্যান্ড লইছি তো। ওটার লাগি ইখান, ইতা আগে কিগে মনে হয় লইছিল, হগিয়ে ইনস্টলমেন্ট দিছে না। আমি সেকেন্ড হ্যান্ড লইছি স্যার। তোমার নাম মন্তাই না নি? না, আমার নাম মন্তাই নায়। আচ্ছা, তুমি শুনো, বাকি যেগুন রইছে, ছয়টা ইনস্টলমেন্ট রানিং মাসর, তুমি এখন তোমার যে ফাইন যেগুন 500 টাকা ওগুন দিলে কুয়া। ই ফাইনটা কে দিত কইন চাইন? স্যার, ইখান যে ফাইন্যান্সে লইছে, হে দিত ইতা, ইতা আমি তো সেকেন্ড হ্যান্ড লইছি। আচ্ছা। আপনি এটা চাইয়া আচ্ছা, শুনো, তুমি গেলে ইএমআই ওগুন দিবায়। আমি দিতাম কি স্যার? আর বর্তমানে এখন শার্ট খুলো, ওগুন খুলো, ও খুলো। ফাইন দিতা না। আর আমার টাইম নাই রে বা, স্যার। ও খুলো, ও খুলো, ও খুলো। স্যার, আর আমার টাইম, স্যার, আমার শার্ট নাই স্যার। ও ওগুদি আমি কুনু মতে আবার একটা টিপও পাইছি না। বেশ মাতলে কেস ফাইল করিলিমু। দেখো। বেশ মাতলে কেস হইব। লো, শার্ট খুলো, শার্ট খুলো। আমার নামে কেস দিব নি? ওই, আর আপনি ধরো। গাড়ি চালাইতে তুমি তো কার নামে কেস হইতো? আর ও নেও, আমি জন দিয়ার, তুমি ও নম্বরে তুমি পয়সা লাগাইও, হ্যাঁ? তোমার তান কিছু দিয়ারলে বুঝছো নি, তুমি লইতে সময় বড় হেরান, বড় হেরান। আমরা ওই বাজাজ ফাইন্যান্স থেকে আইছি, বুঝছো নি? বলো, তাহলে রিসিট দাও। তুমি ও ফাইন ভরিও। শার্ট খুলো, শার্ট খুলো। ফাইন দিতে পারতো না, শার্ট খুলো। দেখো, ফাইন দিবায়। না দিয়া আমি গাড়ি লাইনো বার করো, আমরা আরেন ধরি, লুঙ্গি খুলিলিমু। গাড়ি বানছে, সব লইয়া যাইব। শুনো, আমরা যদি ইনস্টলমেন্ট না দিয়া যদি গাড়ি লাইনো বার করো, তে আমরা আরেন লুঙ্গি খুলিলিমু গিয়া। এখন আমরা ওলা করা লাগবো। ও স্যার, হ্যাঁ। 500 টাকা খালি শার্টে হইতো না স্যার, জুতাও নাকি? আর কাম নাই। যদি তাইন দেইন না ইনস্টলমেন্ট, তো আমরা লুঙ্গি খুলিলিমু গিয়া আরেকবার। এখন আর কুনু অবস্থায় ফাইন লও না, মাঝে গাড়ি ঘুরি আনে, আর মাঝে গাড়ি লুকাইলে। বুঝছো নি? যাও, তাড়াতাড়ি যাও, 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 চলো, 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 আও, আও। দেখরায় নি কিতা করলা, হ্যাঁ? ও যদি আর দিন ইনস্টলমেন্ট না দেয়, লুঙ্গি খুলিলিমু, বুঝছো নি? ও স্যার, হ্যাঁ। শার্ট এগু তো আনলাম, এগু তো 20-30 টাকাও বিকতো না। ও, রাখো, রাখো, ইটা একটা সবুদারি, বুঝছো নি? গাড়ি নিলাম কেনে স্যার, আসলে ই গাড়ি নিয়া বেশি তো ইনস্টলমেন্টর দাম বার হইতো না। দেখা যাক, নেক্সট টাইম দেখমু। চলো। ইগুন আরো কিগুন বার অইছইন, ফাইন্যান্স না কিতা আলা? আমি বা লইছি সেকেন্ড হ্যান্ড গাড়ি, নাম্বার প্লেট আমার জীবনেও হুনছি না, ঠেলাত নাম্বার প্লেট। আর ইতার জুয়ত আমি ইগুন তো আমি গাড়ি লইয়া বারইতাম নায়। কিতা দুনিয়াই অইলো রে বা, বুঝছো নি? ঠেলাত নাম্বার প্লেট, ঠেলার ইঞ্জিন, 4-5 হাজার টেকা ইনস্টলমেন্ট রাখতাইল। ইনস্টলমেন্ট ইখানোর কিজাত ইনস্টলমেন্ট রে বো? ইগুন আরো কান থাকি আইয়া আমারে। কিতা অইছে রে বো? কিতা রে বো, খালি বকো কি, কিতা অইছে? আর মাতিও না রে বো। হউ দেখরায়নি তিনগু আইতরা। আইয়া আমারে বেরিয়েছে না, আমি ওই আমরা টিপো নিতা। আইয়া কইন তারা বাজাজ ফাইন্যান্স থাকি আইছইন। অখানো বুঝি ইনস্টলমেন্ট রাখতাইল। কিওর ইনস্টলমেন্ট? ও, অখানোর ইনস্টলমেন্ট রে রাখতাইল। আমিও লইছি সেকেন্ড হ্যান্ড 2000 টেকা দিয়া। আর ইখান আগে কিগিয়ে নয়া লইছিল মনো কয়। ও লইয়া দিছে না ইনস্টলমেন্ট, আর আমি জানি না তো ইতা চাইছি না। এরে নাম্বার প্লেট তুকাইন, গাড়ির কাগজ তুকাইন। আচ্ছা, দেখো, খোঁজ আনতে দিব না, হুনছিলেন? ইতা ইনস্টলমেন্ট করায়নি? ওই খর অখানোর ইনস্টলমেন্ট বুঝি একটা। ইখানোর ইনস্টলমেন্ট কিতা? ইতা আন্দাজি অইবো। কিওর আন্দাজি রে বো, আমার শার্ট খুলিয়া নিছে গিয়া। গাড়িও 2000 টেকার, আর ইনস্টলমেন্ট কত কয়? ইখানো আগে কিগিয়ে মনে হয় লইছিল ইনস্টলমেন্টে, আর ইনস্টলমেন্ট দিছে না, আটাই আটাই থুইয়া বাদে আমি, আমারও তো এখানোর দরকার, আমি আমার ফুন্না ইখান ভাঙ্গি গেছে গিয়া, ও লইলিছি অখান 2000 টেকা দিয়া। এখন এই বাজাজ ফাইন্যান্স আলা ওখান থাকি বেরিয়েছইন, ইখানো বুঝি ইনস্টলমেন্ট আটকাইল। অখানোর ইনস্টলমেন্ট আগে কিগিয়ে দিছে না, আমি করিতাম নি। এর বাদে হুনরায়নি, ও দেখো রে বা, থইছি আমার শার্ট নিছইন গিয়া, থইবার জাগা নাই, ও কিওর কাগজ এখান দিয়া গেছইন। কইছইন অখানোর ইনস্টলমেন্ট বুঝি আমি দিতাম। আমি দিতাম কিরে বো ইখানোর ইনস্টলমেন্ট? আগে কিগিয়ে লইছে, হগিয়ে দিত। কাগজ ইখানো দেখলা না কিতা দিছইন? কাগজ ইখানো দেখিয়ার লেখিয়া 4500 টেকা দেখিয়ার লেখিয়া দিছে, ওগুন বুঝি ইনস্টলমেন্ট দিতাম। এ তো রসিদ কাটিয়া গেছে গিয়া। ও, রসিদ না, ইখান কইছে ওগুন দিতাম, আর রসিদ। আচ্ছা, এর ই ঠান্ডা দিন ই উদলা বাদলা কিতার লাগি বার অইলা? উদলা বার অইছি না রে বা, কাপড় পিন্দিয়াও বার অইছিলাম। ওদিন আমারে কইছইন অখন 500 টেকা দিতাম, আমি 500 টেকা দিতাম পারছি না, আমার শার্টগু খুলিয়া নিছইন গি। আর যাইতে সময় কইতরা, আর আপনে যদি ইনস্টলমেন্ট ইগুন দেই না, আর দিন আইয়ারলে পাইলে তখন খুলিয়া নিবাগি। আমি যাইগি রে বা, আর গাড়ি ইখান চালাইতাম না। যাও, তুমরার আড়ুয়া ভাইয়া ইতা, যেতা মনে অয় অতা করতরা। না রে বা, আমি ইখান লইয়া আর বার অইতাম না। ও আর দিন পাইয়া আরলে নিবা গিয়া গাড়ি আর। না, একজোড়া টান দি চালাইয়া যাই গিয়া। নাইলে ও চলের না বা দেখে কও চাইন। অখানোর কিওর ইনস্টলমেন্ট? হর, ওই যাই গিয়া একজোড়া টান ফাড়ায়। অফিস অকলে আইয়া ইঞ্জিন নম্বর, চেসিস নম্বর তুকাইতরা। অখান চালাইয়া নিজরও ইঞ্জিন হারছে ফেইল অইয়া।